F*** 오랜만에 문자 받았어 난 또 스팸인 줄 알고 존나게 또 삭제 버튼을 눌루를 하는 또 그때 어 그건 스팸만이야 나보고 차 보험 들네 보험 안 들면 나보고 또 과태료 들어와 나는 근데 보험을 가입할라니도 손이 벌벌돌 떨려 손이 벌벌떨려 돈이 없어 보험 없이 그냥 차를 타 난 F***ing 갱스터 너도 알지 근데 말리지 않지 난 또 차를 또 존나게 안타 난 그래서 또 환급 신청해서 20만을 또 난 받아 20만 또 받아서 난 또 주식을 쌓지 근데 주식이 안올랐어 난 또 그렇게 또 빡쳐 요 요 요 보험을 들고 싶어도 난 돈이 없어서 난 보험도 못 듣는 그런 새끼 존나게 불쌍한 새끼 난 예예 20년 된 똥차를 타네 똥차에 보험이 필요한 건 나 아닌 다른 새끼를 위해 요 요 요 페카 니 발론 또 보험이 있니 F*** 나는 또 환급 받았지 나 예 20만원 예 20만원으로 주식을 쌓 그 20만원이 또 200만원이 돼 헤이 헤이 예예 존나게 부자가 될라고 난 주식을 했네 근데 부자가 못됐어 또 존나게 또 빡쳐 난 또 슬퍼 슬피 우는 새끼의 저녁은 떠나 뭐지 어제 남은 피자 존나게 데펴먹어야지 헤이 헤이